My name is Unreal, and welcome to my channel. Here we do reactions, mostly on BL and GL content, and mostly from Asian countries. Today we are watching My Dear Gangster Oppa episode, I want to say 5. I think it's 5. So yeah, last time, you know, it was the whole, the boss find out that he had started a shabu place and he was mad, and the student, whatever he's called, he found out that the other guy was in the mob, and the mobster kind of wants to quit the mob. And Val was a douchebag. A lot of things happened, but mainly Val was a douchebag. Kinda. And the student was, he was confused about his feelings. But at the end, I think he realized he had feelings for the mob guy, and the mob guy said he had feelings for him, and he wanted to quit being a mob guy. Now, I don't know how he's gonna do that, because there is some tension in the mob, and, you know, stuff. Things are happening. So, yeah, I guess we're just gonna have to find out, to see if we, what's going on here. So yeah, I will just dive right into this, and I will talk to you afterwards. Aren't you home at your parents' place? แน่ใจแล้วใช่ไหมกาย How hard is it for me to remember that his name is Guy? Like, why? Why can't I ever remember that? These two have experience about with these kind of scenes, and they make it look so, you know, natural. There is literally no tension anymore, and I think that's because they have experience. They know the deal. They know that there are 20 other people in the room with lights and cameras and sound technicians, and I mean, I would freak out. Those orange scars, though, but yeah, let's not be too mad on the makeup department. แผลบนตัวพี่ได้มาไงบ้างหรอกายอยากรู้ไปทำไมล่ะ Because he wants to know everything about you ส่วนมากได้มาจากการทำงานทั้งนั้นแหละตรงเนี้ยไปเคลียร์กับอีกพวกเรื่องแบ่งเปอร์เซ็นต์ไม่ลงตัวตั้งใจไปคุยกับมันดีๆแต่ถูกตอบกลับด้วยมีด
ส่วนตรงเนี้ยถูกยิงโดนคนในเครื่องแบบเล่นเอาแทบแย่เหมือนกันส่วนตรงเนี้ยอุ้ยพอแล้วพี่ทิวผมไม่อยากรู้แล้วพี่ไม่เจ็บมากเลยตอนนี้ไม่เจ็บแล้วพี่สัญญากับผมนะว่าจะไม่กลับไปเจ็บตัวแบบนี้ Well he's gonna try I mean it's not like he can just walk away พูดจริงๆนะพี่รับปากผมแล้วนะพี่รับปากพี่ตั้งใจจะออกมาใช้ชีวิตแบบปกติอยากเปิดร้านอาหารสักร้านแล้วก็มีกายมาคอยช่วยพี่อยู่ข้างๆพี่ตกลงไหมครับกลับบ้านเช้าขนาดนี้ที่บ้านไม่ว่าหรอพอนะพี่ทิวผมก็โทรบอกเขาแล้วด้วยบอกว่าไปค้างบ้านเพื่อนอ๋อบ้านเพื่อนเอ้าพี่จะให้ผมบอกความจริงหรอว่าไปอะไรกับพี่อะอะไรคือพี่ทิวกับกูยอมรับว่ากูเปลี่ยนไปกูเคยเป็นคนไม่มั่นใจไม่มีเพื่อนจนกูได้มาเจอมึงมึงเป็นเพื่อนที่กูแคร์ที่สุดเลยนะเว้ย But I can't live my life with one friend กูพยายามทำอะไรที่มึงชอบเข้าเรียนตามมึงเข้าสังคมเพื่อนมึงเพราะอะไรรู้ป่ะคำที่มึงบอกกูว่ากูคือตัวเลือกแรกของมึงเสมอ And then you got a girlfriend กูยึดคำนี้เอาไว้นานมากจนกูเหนื่อยแล้วเหมือนกันวะกูอยากมีชีวิตของกูมีคนเข้าใจที่กูเป็นกูจริงๆอ่ะมึงหมายความว่าอย่างที่มึงคิดนั่นแหละกูตกลงคบกับพี่ทิวแล้วกูตกลงคบกับพี่ทิวแล้วทำไมกูต้องหงุดหงิดขนาดนี้ด้วย So is the boss just gonna let him go I พี่จะทำอะไรอ่ะI have a feeling not because like we got episode half of episode 5 left episode 6 7 and 8 left so I mean we gotta have some drama in 3.5 episodes so I'm guessing both Val and boss is gonna make trouble แล้วพี่จะกลับมาหากายให้ได้นะMeat bullets and all. You know we can shoot you with that now, right? But he's...
trusting you, I guess. Or are you gonna do? No, no. นัดนี้ที่มึงโกหกกูนัดนี้สำหรับหนี้ชีวิตที่กูต่อให้มึงนัดนี้เพื่อให้มึงได้รู้ว่ามึงตัดสินใจผิดและอีกนัดเพื่อความสะใจของกูที่จะได้เห็นคนทรยศตายตรงนี้ So you got one chanceที่ผ่านมาป่าเลี้ยงดูให้ชีวิตใหม่กับผมใจถึงนี่ว่าป่าชอบมาทำงานกับป่าไหมเมื่อผมจับปืนแล้วเนี่ยมึงไม่สามารถกลับไปเป็นคนปกติทั่วไปได้แล้วนะทำงานกับป่าห้ามโกหกป่าที่พี่บอกว่าพี่จะเลิกพี่พูดจริงๆนะผมไม่คิดจะกลับไปใช้ชีวิตแบบเดิมอยู่แล้วครับมึงนี่มันโชคดีไม่เปลี่ยนเลยไปได้ล่ะจะไปไหนก็ไปแล้วไม่ต้องกลับมาให้กูเห็นหน้าอีกขอบคุณป่าสำหรับทุกอย่างที่กรุณากับผมมาโดยตลอดแล้วถ้ามึงออกจากห้องกูไปแล้วมึงจะไม่ใช่ครอบครัวกูอีกมึงจำเอาไว้ I mean, aren't you a little proud of him? Find a bit? Yeah, I guess rules are rules. You gave him a chance andSo, เฮียก็รู้ว่ามันคือกฎนะแต่เฮียจะออกไปสภาพไหนอ่ะผมไม่รับประกันเฮียตั้งใจจะออกมาใช้ชีวิตแบบปกติอยากเปิดร้านอาหารสักร้านSo he needs to survive this too? Or are they not allowed? They can hit him, but not as much as he's dead, just severely hurt. พี่ไปโดนอะไรมาทำไมมันหนักขนาดนี้อ่ะ You know he quit a gang it's not like you could just walk in there and say well sayonara I'm out ไม่อะไรพี่โดนหนักขนาดนี้เนี่ยนะ
มันเป็นเรื่องโครงการของพี่ไอ้พี่บอกผมว่าอยู่กันแบบครอบครัวไม่ใช่หรอครัวที่ไหนก็ทำกันแบบนี้ Well พี่ผิดสัญญาเองพี่โกหกพี่ต้องได้รับบทลงโทษมันเป็นกฎพี่มันไม่ได้เรียกว่าลงโทษมันทรมานพี่ชัดๆอ่ะWell ร้องไห้ทำไมผมไม่อยากเห็นพี่เจ็บตัวแบบนี้อีกผมรู้สึกเจ็บไปหมดไม่ร้องไห้นะคุณเก่งพี่ไม่เจ็บหรอกสําหรับ he quit everything he knows and has been doing for years after they've gone on ต่อไปนี้ 2.5 date and kissed once so well they had you knowThat's gotta be one very good night if he's willing to risk that much his entire life. And I mean literally his entire life. Everything, his life, his earnings, everything. For a guy he hardly knows. But it's romantic. Let's go with that. It's cute, I guess. I mean, it's a drama. In real life, it doesn't make sense. But the drama, let's just roll with it, shall we? You know, insta-love, all of that. But we're clearly in fantasy land, not reality land. Not that this ever was, like, you know, trying to be a show based in reality. It was very much a fantasy, but...Still. And I mean, he could still walk. He didn't need a doctor. He wasn't that bad. Yeah, I mean, it's bad, but it wasn't that bad. ไม่ร้อนหรอตอนวันนี้ก็กินมาแล้วพอเลยเจ็บตัวอยู่ยังไม่คิดเรื่องอะไรพี่พี่คิดถึงเรื่องนี้ตลอดเลยอะกินกินอะกินอะกินอะอะคิดถึงเลยอะกินไม่เป่าก่อนเลยเหรอนิดนึงแผลก็ใกล้หายนะหายไวจังไม่ดีหรอไม่ดีพี่ยังให้กายดูแลพี่แบบนี้ไปนานๆเอาอีกสักแผลไหมจะเอาแผลตรงไหนดีตรงนี้ตรงนี้ตรงนี้แล้วตรงนี้เจ็บหรออุ๊ยหายอุ๊ยพี่เดี๋ยวเนี่ยข้างในแม่งยิ่งกว่านี้อีกพี่ดูดิเละหมดเลยอ
พี่ผิดเองแหละพี่ขอโทษนะที่ทำให้พวกเราต้องมาลำบากไปด้วยผมโอเคพี่สบายมากผมไม่เป็นไรเลยเราสัญญากันแล้วไงพี่ว่าไม่ว่าอะไรจะเกิดขึ้นน่ะเราจะผ่านไปด้วยกันนะมาคือมันเป็นการเสียเวลาเรากลับมาทำให้ร้านเป็นเหมือนเดิมกันเถอะถึงเราจะมีกันแค่3คนแต่เราทำกันได้สบายอยู่แล้วแท้แน่ไอ้ตุนตัวจริงเสียงจริงแน่นอนครับผมนี่มึงเวลาออกตามเฮียมาสภาพก็อย่างที่เห็นนี่แหละครับเฮียอย่าต่อยผมอีกคนนะใครจะไปต่อยมึงวะโอ้โหเฮียเฮียเกรงใจแผลผมนิดนึงขอบใจเว้ยปล่อยไหมพี่ทิวเป็นไรไหมพี่ไปพักเถอะไม่ฝืนเลยฮะพี่ทิวก็ยังไม่หายดีพี่ตุนก็สภาพแบบนั้นน่ะผมว่าเป็นอีกอาทิตย์อืมฮึกว่าร้านจะกลับมาเป็นเหมือนเดิมอ่ะพี่เราต้องหาคนช่วยพี่บอสพูดถูกกายคิดถึงใครอยู่หรอ The Game Friends สายซับมาแล้วครับผมงานทำความสะอาดเนี่ยงานถนัดอยู่แล้วมาฟิ้งฝึกไว้เป็นแม่บ้านให้สามีในอนาคตครับใครสนใจกายถ้าเกิดอะไรขึ้นอีกอะโทรหาเจ้แล้วกันSo who is she and what kind of support can she provide? Because it's probably a big deal. เป็นไงสูตรอาม่าเจ๊อร่อยมากเลยครับเจ๊แต่มัฟฟินว่าเผ็ดไปหน่อยอ่ะเขากินเผ็ดไม่ค่อยนะกินแล้วจะสนุกมัฟฟินนี่ไม่รู้หรือไงว่าถิวเขามีแฟนแล้วใครไม่มีตอนไหนก็อยู่กันแต่ในร้านมันตั้งหลายวันเฮ้ยเห็นไหมมัฟฟินมันไม่รู้พันหนึ่งไวๆไปเออสรุปใครแฟนพี่ทิวกายไงแฟนพี่โอ้โหก็กลัวเขาไม่เชื่อกันไงไม่นี่ไม่ใช่เหี้ยผมกินไปเลยมึงอ่ะพูดมาเห็นเยอะนะชอนชอนสุดยอดวันนี้เอาอะไรมาแม่หมดแล้วยังไม่อิ่มเลยเนี่ยยังไม่อิ่มใช่ไหมพี่ใครเอาอะไรบ้างปะเดี๋ยวผมไปซื้อของเอาดิเอาดิพี่ตุ้นไปปะไปซื้อของไปจัดมาอะไรก็เอามามัฟฟินจะกินให้ลืมว่าอกหัก
้องไปแล้วพี่ไปไปไปPoor Muffin. Well, it's not for her. Did she really think she had any chance? Like, in what delusional world? I'm still thinking he works for the other dude, though. Why did you come here? I don't want to talk about it. พี่ออกจากแก๊งมาแล้วพี่ทำอะไรต่อก็ช่วยเฮียทำร้านไงอนาคตอ่ะคิดว่ายังแต่ผมคิดนะในอนาคตอ่ะพี่จะมีผมอยู่ต่อไปเรื่อยๆพี่ได้ไม่เหงาไหมรู้เหมือนคนเหงาวะตั้งแต่รู้จักกันมาเนี่ยมันหยอดกูตลอดเลยเหนื่อยบ้างเหรอวะผมไม่เหนื่อยหรอกพี่ที่ผมทำไปเนี่ยเพราะผมสนใจพี่จริงๆไงSure, let's go with that. ถ้ากูบอกว่ากูไม่ได้สนใจมึงผมก็ไม่ว่าอะไรแต่ผมจะไม่หยุดพยายามกูถามมึงจริงเหรอกูมีอะไรน่าสนใจขนาดวะก็พี่แป๊บนึง I think it works with the other dude, Kenji. กายฝากไปซื้อน้ำจิ้มเพิ่มเดี๋ยวผมไปซื้อก่อนนะพี่ฝากของด้วยรีบมาแล้วกันไปก่อนนะSince it was so over the top trying to get a job, yes. พี่เคนจิกูเองสนุกมากไหมมึงคนทรยศท่าทางเหมือนมันจะอยากขอเซ็งร้านนี้เพื่อมาเปิดกิจการผมว่ามันอาจจะอยากเก็บค่าคุ้มครองเองบอกป๋าดีไหมครับเพิ่มส่งคนแฝงตัวเข้าไปในร้านมันเก็บหลักฐานมาเพิ่มมีอะไรคอยมาอะไรกันกูจะเห็นนะพี่เคนจิผมไม่เคยคิดที่จะทรยศพี่เลยมีข่าวสารอะไรผมก็บอกพี่ตลอดนะมึงหายหัวไปเลยแต่มันขอถอนตัวจากแก๊งพี่ถือเขาวางมือจริงๆแล้วพี่เลยร้านชาบูนั่นก็เป็นร้านอาหารธรรมดาแล้วไม่มีอะไรแอบแฝงตามที่ผมรายงานไปเลยพี่ปล่อยให้มันอยู่สบายไม่ได้หรอกมันทำอะไรป่วยมันต้องชดใช้ He didn't do anything. He saved your life. เขาออกจากแก๊งแล้วพี่ปล่อยเขาไปเถอะ You betrayed the gang. The boss said you were gonna die. He betrayed the gang by saving you and then he quit the gang. What?What's your problem? มึงไปจัดการซะแต่ถ้ามึงจัดการไม่ได้มึงตายมึงได้ยินที่กูสั่งไหมมึงอยากจะตายวันนี้ฮะครับพี่ I mean that's not much of a choice betray your friends or dieBut okay. ทำไมไม่นานจังวะโทษทีพี่ผมปวดท้องแวะเข้าห้องน้ำมาแล้วเป็นไรมากไหมผมไม่เป็นไรมากพี่รีบกลับกันเถอะมากูช่วยถือขอบคุณครับกลับมาแล้วครับผมโอ้โหมามาตรงนะครับผมแบ่งเลยอ่ะนะครับเบียร์หมดแล้วผมไปเติมก่อนนะจัดมานี่เอาหน่อยเอาหน่อยเติมสักหน่อยแล้วขอบใจมากขอบใจมากพอแล้วพอแล้วพอแล้ว
ชิวๆเอาปะมารออะไรล่ะชนดิครับเอาจัดไป Are you gonna drink everybody under the table and do something? I guess so, maybe. สุดยอดYeah, he drugged them. รู้สึกแปลกๆว่ะขอโทษนะทุกคนโอเค so that was the My Dear Gangsta Oppa episode 5 yeah he left the gang I mean he could have died but he left the gang I don't know how the other guy left the gang if he had the same choice with the gun but whatever they left the gangAnd it was happy for a while, but then Kenji showed up. I don't know what's wrong with him. He seems, you know, he's a cartoon villain. And, you know, he's a cartoon villain. Let's just roll with it. I have a feeling that the girl that gave the business card...that her real identity might play into something because he looked like impressed when he saw that business card, not just, oh, I have a friend. Like, I feel like it was something on there that made him go, huh, kind of. But I don't know. Maybe I'm just overanalyzing stuff. But I feel like that might come to play when they're going to battle Kenji.In the next episode, if they're gonna do that, but I think they're gonna do that and figure out who the traitor is. Hopefully, they don't judge him too bad because, like, he didn't have a choice. But who knows? Who knows? Yeah, I still like this series though. It's silly. It's like so silly that it's kind of good. I don't know. It's again.It's that weird thing with these two where you just like, I know this script is like over the top, just what the F, what pad story am I reading or watching in this case? But you know, they make it work, weirdly enough. I can't get over that. Like, I wonder if these two would work in like a...really high production kind of a deal, like, I don't know, like a Game MTV show or a Channel 3 show or an Idol Factory show. If they got that level of script, would they still work or do they need the quirky, over-the-top kind of bad script that just work with their kind of acting? I don't know.I don't know, what do you guys think? Because, weirdly enough, they just make it work. You still engage, you still want to watch, you still laugh, you still... I still can't get over that. But anyway, that was it. I will talk to you next time. Bye!